আমরা যে মাহফিলো আইছি, আপনে কিছু সময় যে বই, আপনার মুর্দেগান, আপনার আজাবকে আল্লাহ ক্ষমা করি দিবো। কউক্কা আলহামদুলিল্লাহ। আপনার আমার জমিনো যদি শুয়াউলায় জমিনো থইয়া যাইন, আপনার কবর অইবো মুক্তির স্থান। আর যদি ফুয়াউলায় জমিনো থইয়া যাইন, এই এক সন্তান আপনার লাগি মুসিবতর কারণ। আমরা এই যারা মাহফিলো বইছি, আপনারা শুয়াউলায় দেওয়ার কারণে কবরর আজাবরে আল্লাহ ক্ষমা করি দিবো। কউক্কা আলহামদুলিল্লাহ। আপনার আমার উচিত আমরা জমিনো শুয়াউলায় থইয়া যাইতাম। শুয়াউলায় থইলে আমরা নেককার বিবি ঘরো আনতে অইবো। কউক্কা আলহামদুলিল্লাহ। আজকে আমরা বিবাহর অনুষ্ঠান, যত অপসংস্কৃতি বিবাহর মধ্যে ইয়া প্রবেশ করছে, আজকে বিধর্মী অকলে লজ্জাবোধ করে, বিধর্মী অকলে লজ্জাবোধ করে। মুসলমান অকলে যেভাবে আমরা অপচয় করা শুরু করছি, যার দরুন আজকে আমরা জীবনর লাঞ্ছনা বঞ্চনা। শুয়াউলায় আপনে পাইতে অইলে আপনার সর্বপ্রথম আপনে একজন নেককার বিবি খুঁজ করি আনতা। আল্লার রসুলে ফরমাইন, যদি নেককার বিবি যদি নেককার ঘরো অয়, তাইলে এই ঘর অইলো রহমতর আর বরকতর ঘর। আর যদি বিবি বেপর্দা, বেহায়াপনার মধ্যে যদি বিবি ঘরো আনইন, তাইলে এই বিবি আপনার লাগি মুসিবতর কারণ অইবো। বিধায় আপনার আমার উচিত অইলো একজন নেককার বিবি ঘরো আনতাম। সবে কউক্কা আমিন। ভাই, আমিরুল মুমিনিন হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু যখন খলিফা, ওমর রাদিয়াল্লাহু তাআলা আনহু রাত্রিবেলা ঘুরি ঘুরি দেখতা কোন মানুষ কোন অবস্থায় আছে, কোন পরিবারর মানুষ কোন অবস্থায় আছে। ওমর রাদিয়াল্লাহু তাআলা আনহু যাইতে যাইতে একদিন এক বিধবা মহিলার ঘরো গেছইন, বাহির থাকি দেখরা। ওই বিধবা মহিলা তার মেয়েরে ডাকিয়া কয়, "মা, মা গো মা, আমি আজকে বকরির দুধ দোহন করছি, বকরির দুধ বড় কম। মা গো, তাড়াতাড়ি পানি লইয়া আয়, কিছু পানি মিশাইয়া দুধরে বাড়াইলা, কাইলকে আমরা বেশি পয়সা রুজি করমু।" নাউজুবিল্লাহ। বেচারি দুধ বিক্রয় করতো, বকরির দুধ দোহন করছে, মেয়েরে কর, দুধো পানি মিশাইলে আমরা 2-3 লিটার দুধ বেশি বিক্রয় করবো। ওই বিধবা মহিলার মেয়ে মারে ডাকিয়া কয়, "মা, ও মা, যে দুধ দোহন করছো মা গো, এই দুধ আমরার লাগি হালাল। যদি গো মাই দুধর সাথে পানি মিশাইলাও, সম্পূর্ণ দুধ আমরার লাগি হারাম অইবো। মাই গো, এই দুধ বিক্রয় করিয়া আমরা যে পয়সা রুজি করবো, ই পয়সাটা আমরার লাগি হারাম। আম্মা গো, আল্লার দোহাই দেই, তুমি দুধর সাথে পানি মিশাইও না।" ওমর রাদিয়াল্লাহু তাআলা আনহু মেয়ের এই চরিত্রর কথা শুনিয়া বড় খুশি অইছে যে এই বিধবা মহিলার মেয়েটা তো বড় নেককার। মায় বারবার মেয়েরে চাপ দেয়, "মা, আমরা নু গরিব, মা গো, আমরা গরিব, পানি লইয়া আয়, কিছু পানি মিশ্রণ করলে অসুবিধা অইতো নায়।" মেয়ে কয়, "আম্মা গো মা, আমরারে নু আল্লাহ পরওয়ারদিগারে আলমে দেখরা, মা গো, তুমি আল্লাহরে ভয় করো, তুমি দুধর সাথে পানি মিশাইও না।" এরপরও মায় কয়, "ও পুত, আমরা তো গরিব, কিছু পানি মিশাইলে।" ওই সময় মেয়ে কয়, মা যদি ওমরে জানে উপায় থাকতো নায়, যদি ওমরে জানতো পারে, মা গো, তোমার সাথে অইবো, আল্লার দোহাই দেই, তুমি পানি মিশাইও না। মায় কইরা, "ও বউ, রাত্রিবেলা ওমরে কইতো পারতো নায়, দয়া করি পানি মিশাইলাও।" মা দুধর সাথে পানি মিশাইছে না। উমর রাদিয়াল্লাহু তাআলা আনহু তান সিংহাসনো আইছে। বাড়িত আইয়া বিবিরে পরামর্শ করলা, "ওগো বিবি, আমি একটা আদর্শ মেয়ে পাইছি, আমি চাইয়ার অউ মেয়েটা আমার বাচ্চার লাগি বিবাহ আনতাম।" সুবহানাল্লাহ ওয়া বিহামদিহি, সুবহানাল্লাহ। উমর পৃথিবীর প্রেসিডেন্ট। তাইন গরিব ঘর থাকি বিবাহ আনতা চাইরা, কারণ এই মেয়ের মধ্যে ধর্ম আছে, এই মেয়ের মাঝে ধর্ম আছে। উমর রাদিয়াল্লাহু তাআলা আনহু স্ত্রী অনুমতি দিলে, সুবহানাল্লাহ। তুমি বিবাহর আলাপ যখন দিছইন উমর, আমিরুল মুমিনিন তানর ছেলে আব্দুল্লাহ, আব্দুল্লাহরে ডাকছইন, "ও বাবা আব্দুল্লাহ, তুমি আসো।" আব্দুল্লাহ যখন বাবার নিকটে আইছইন, উমর রাদিয়াল্লাহু তাআলা আনহু ফরমায়, "বাবা আব্দুল্লাহ, আমি তুমারে লালন পালন করছি, তুমারে বড় করছি গো বাবা, তুমার লাগি আমি মনের মতো একজন বধূ নির্বাচিত করছি। বাবা গো, যদি এই মেয়ে বিবাহ করো, তুমার দুনিয়া আখিরাত উজালা অইবো।" ইয়া আল্লাহু, ইয়া আল্লাহ, ইয়া আল্লাহু, ইয়া আল্লাহ, ইয়া আল্লাহু। এই ধরাতে যেদিন আমার ছিল জন্মদিন, দুঃখিনী মায় পাইয়াছিল দুঃখ সীমাহীন। ইয়া আল্লাহু, ইয়া আল্লাহ, ইয়া আল্লাহু, ইয়া আল্লাহ, ইয়া আল্লাহু। আলহামদুলিল্লাহ, উমরর ছেলে আব্দুল্লাহ মানি দিছইন, সেই মেয়েটা আব্দুল্লাহর ঘরো বধূ অইয়া আইছে। সুবহানাল্লাহ। উমর রাদিয়াল্লাহু তাআলা আনহু অর্ধেক পৃথিবীর প্রেসিডেন্ট, তাইন বিবাহ একজন গরিবর ঘর থাকি, গরিবর একটা কুলের ঘর, একজন বিধবা মেয়ের সন্তান, কারণ তার মধ্যে ধর্ম আছে। কিন্তু আমরা বিবাহর চিন্তা করলেও আমরা ছেলের বাপদের আমরা চিন্তা করি, রাক্ষসর লাখান খাওয়া যায়, কউক্কা নাউজুবিল্লাহ। যারা বড় বড় ইফতারি দিতে পারবে, ইফতারি খাইবার লাগি অনেক বিবাহ। জানাইয়া দেই যে বিয়াই, আমরা গাঁও তো বড়, ইফতারি আপনে খুব বড় করি দিতে অইবা, যাতে আমরা সারা গাঁওরে খাওয়াইতাম পারি, কউক্কা নাউজুবিল্লাহ। ভাই, বিবাহ সুন্নত, কিন্তু বিবাহর সাথে ইফতারি সম্পূর্ণ বিদআত, ইসলাম বিরোধী। যদি এমন কাম করো, তাইলে আপনে গুনার কাম করবা, বিবাহর লগে ইফতারির সম্পর্ক নাই। আপনে মুসলমান, এক মুসলমানরে ইফতার করানি সুন্নত, কিন্তু আমরা ইটা বানাইলিছি বিয়ার সুন্নত, কউক্কা নাউজুবিল্লাহ। আপনার বড়র উচিত অইলো আপনে আপনার বড়রে ইফতার করাইতা, কউক্কা আলহামদুলিল্লাহ।